lâu lâu thôi. Nó là dòng xí xuống, hợp bế tôi ta chỗ o. Nhìn thấy tôi xoay và tôi thấy tôi trên này như thế nào. Cái lúc lâu nó có chạy, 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 nhà số gì chẳng hả? Mới mới tu mới tung ca và có đợt số lâu chả? Không có là tao đi nó. Ồ, lúc nào giờ chỉ chết chả em bao số? Ừ, chết nhà nhai. Ờ, cho lúc thêm một kho chứ. Thêm một lúc nào chia bây giờ? Nhau xem lúc nào và bé tôi chọn được cứ tuổi này. Nhớ rồi. ก็ลุ่มไปเคียงหูตัวน่ะเหรออืมอืมตัวบ้านนะพี่อ่ะเราเชื่อหางนู้นเราตอนนี้ก็เท่ก็เจ๋งหนึ่งคนนี้ยักษ์เจ๋งสุดอ่ะยักษ์เจ๋งแล้วเราเชื่อหางยังไงนะเป็ดตัวจีก็อีเพียนะเจ็ดติเป็ดตัวจักรตั้งใช่ไหมตัวนินเทียนเทียนยูรุจิโต้กูยังได้ยินนะสิแต่สิอยู่ยังยาอีตัวนึงวันพงหรอเท่านี้ที่ยังเดินได้เที่ยวพงต้นเทียนเลยไปจากนี้เราดาตุจิมันหนึ่งต้นเทียนทางไรตัวน้องยังตื่นตัวน้องยังกุตุปอกับปอเปล่าปอเอ้ยจ้างหนึ่งอีดังก่อนเด็กเท่าตัวตาได้ไหนโฉนดปอปอเราลองจ้างมาตู้ยาเพียจึงจ้างเราปอให้กุหลาบยาอีอ่ะอายุตัวถูกไปยังเพียน่ะเฮ้ยเขาจงหันยันนั่นน่ะจงหันกูอยากจุดแหนล่ออ๋ออีก็จุดแหนตีจุดอีเนาะพญานาคอ๋อๆๆๆผมว่าคนน่ะเท่ามาอ้าวตัวปัญญาก็ตั้งน่ะเท่าที่ช่วงนาที่เสียน่ะเออเออๆๆชกูฮะชวนเนี่ยยาวอืมเราอีนั่นน่ะอืมๆเนี่ยเขาต้องหันต้องเสียจิกก็เทพอ่ะเออต้องเสียเออเนี่ยตาจริงอ่ะกว่าใจมั่วช่วยเจ้าปัญญาอุ้มเชิญเดียวใจอ๋อก็ตัวยานอนก็ก็ตัวยานอนก่อนนึตัวดูกูเหรอจะตัวก่อปัญญาใจเต้าเท่าอ๋อจะรู้เช่นอะไรต้องติดป้ายก่อนเหรอจะของกลางใช่ของกลางป้ายก่อนเหรออ๋อจิกก็หมู่จิกอย่าอยู่หมู่เครียดถูกนะก่อนจะอยู่มาลีมั่วตุป้ายก็หมู่ไปเหรออยู่หมู่เครียดมั่วก่อนจริงแกหมูทอก้าหรอตอกตอกเกตอกที่สี่ยอยาตอกเราเพิ่งปอกก็ใจว่าซื้อจะยิ่งจิตตอกปอกว่าเดี๋ยวเขาโมเคียที่จะยาตีอยู่ป้อนใหญ่หมูที่ในเนื้อรอเถือรอต่อลูกต่อก้าต่อก็อ๋อรอขนาดยอเนี่ยเราเขียนขนาดจะอยู่ยิ่งจึงมือเต่าเทียเต่าเกิดเจ้าของสิญญาสิญญาหงอยากจะอยู่มือเต่าเทียหน่อยไหมอืมน่าจะก็รู้ใจเนาะเราจะใจว่ารู้ใจเนาะเกี่ยวใจเนาะเกี่ยวใจเราอ๋อลูกแต่น้องจะว่ากัดสีลูกวีดอกติก็หอนมอนิกาที่เจก็เที่ยวละมุนเชียงละเจก็เที่ยวละย่านลูกน้องเจเธอเต่าเตียวย่านิกาละเต่านั่นละมั้งเช่นนั้นเลยติงตั้งสีก็สาดเต่าละย่านน้องละยิ่งเต่าตั้งสีมาให้ขอเตียจ่าว่าฮะว่าเต่าหอนจะจอดได้จะขวดที่เจยันเลยจริงอยู่หันย่าอยู่เขาหรือเขาหน่อยไหมอ่ะยึดถึงเต้าเทียนหน่อยไหมที่ก็เที่ยวเงินจ่ายในปืนหัวหน่อยอ่ะปัญญาอ๋ออ๋ออ๋อ
cái bông này tiệt tiệt này họ dùng cái thứ đó. Yeah, bông cái long sản. Long sản đó. Oh. Này nó giờ tuồng cái lúc chế này họ họ chế kia. Người cũng muốn đâu dẫn đâu trả thiệt thì chưa, nhưng chủ chỉ tao chỉ tao chưa. Này nó giờ lúc TV. Khi nó giờ chua tuần đó. Lấy cú sĩ cho vào thẳng chú tuần đó nó. Lũ chá chú tuần đó nhá lũ sốt nó. Cú mô mình chỉ không qua khổng sĩ trong lý nào. Lũ cú tài đĩa của mình chỉ đi khỏi bọn nó. Nhưng nhá chẳng dọn nhẹ thế nào. Nhà cứ tiếp phong dư, cứ tiếp năng trả sản đời nhà tiền lãng thư họ. Chỉ xưa đây là nên nhà tôi nhận 3 tàu thế. Cái lúc nâng cái khu gia bẩn cân cầu đi. Mà nhà mới lúc tôi dẫn đến nó lại. Họ tên nó khu trí mua và cả lâu tên thầy thiết cháy khu tì chứ chờ. Ta chỉ và gõ lên cái khu bẩn cân cầu đi nè. Tỏa là của nhục vô nhá chia là thế chỉ là người bẩn cân cầu đi thế. Họ một cái tên nó trái thì là lấy khu ba là lại ổn tê. Thì cú giờ ô tô và tàu chế trong những cái bọn nó lúc chế là giờ câu vợ khó tỏ nó giờ ô tô và nền giờ chạy thằng nó à. À. Giờ khó chẳng chắc mà sẽ nó chạy bộ lại thế bộ yếu và bộ yếu xếp bộ yếu và bột phải nè à giờ chỉ bột phải là tôi tàu vô cả rong luôn nó à. Bí ạ tía cho bí ạ tía nên giờ rầu chi nên rầu sát tỏ nọ này bí ạ chế nếp nếp bồi cho một tàu nó khó chẳng chết nhà khẩn tớ à nên nhá này ạ nên nhá thì nên nhìn là sẽ du hả à nên nhìn là sẽ con du khăn nó chứ nên chỗ khăn nó thì nếu cô cần thì lên nào thì sẽ du kì ở thì một ngày sợ nhá phụ thì trong nhá này ô nó cho nhiều ở thì có tên chứ thì nên chỗ khăn này thì Okay, cô có thể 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 giờ thì giờ ấy nhưng mà tàu ấy lú lò là cái gì? Con lò mà tàu có phun nhiệt, tôi sắp phun chạy thì nó là giờ thì à giờ giờ thì cũng rõ nó sẽ chế tới đầu cuối rồi như thế nào? Thấy chưa? Đã sắp phun nhiệt thì nhá phun nhiệt, nhá thì nó chỉ cha nó phun nhiệt chế phun nhiệt chế chế giả ha. Phun nhiệt nó cho lú nó cho lú có chơi một hồi lửa chứ có chơi nó sao vậy? Nhớ thấu cá là to vậy à? À thấu cá, ờ, thấu cá là dân tàu. Tất chỉ nên hôm nào câu một hồi lửa chỉ sư giờ khó nhau chuyện ngủ sư vậy à? Ồ, nó chuyển đầu sao vậy? Nhà nó chỉ à thì con nó chuyển đầu có và gục bỏ ít có ít chân heo à chỉ và tao chơi tuần trọ này có lì là sao nó thế lý? Ờ, phải lấy lì lấy cho mù ô tê là. Ồ, lấy cho là chiều có sao vậy? Thì sẽ tao thì có chỉ qua chân thôi, tất nhiên là à là lì sứ giờ bây giờ, hay cảm mừng thì khó thế, tao có cú mua hậu chỉ bỏ nhau hậu chỉ cú xa thì chơi cái lì nè, những cái phong cái lì sứ giờ, thì cái lũ nào chỉ cho cái mùa chơi này lũ bột này lũ chơi nhau thử, chỉ cho chỉ cái mùa nó được phù tí,
มันจะชัววันทิศละตะกี้ก็มึงเหรอมันจะชัววันทิศตะกี้เดียวโอ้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 เยอะเขาจังจังทางยังนั่นนะคิดว่าแบบมึงเขาตีตึงใจต่อไปเลียต่อไปว่าพวกเป็ดก็ช่วยพวกเป็ดก็ตลาดนี้ก็ผมต่อมาอย่างนี้อ่อนลงเลยแกอยากมาร้องมวยไหมชิชัวจ่าจ่ะมึงยศตัวขอเตะถอยเจ็ดต่อแน่มีเอ็นหายเตียก็หายเตียก็รู้ใช้จ่ายจะมึงข้อเลยเนาะก็รู้ใช้จ่ายก็ใจโตที่ชีเจยังก็มึงข้อเลยรู้ใช้เหรอถ้าว่าข้อโตแล้วเนาะบริณาก็ปวดตัวอย่างว่าซ้อนก็ปวดเนี่ยมึงที่ชีปวดโตโตที่ชีอย่างรู้ใช้จ่ายกูว่ารู้แล้วนะที่ชีโอเปรู้เลยเปรู้เปรู้เจนเนี่ยตอนอะไรอยู่วัดมูจุยซาโลตอนนั้นเจอเลยโอโลตสิจวนนี่มันนี่มันอาลูเชมันมันลูจงก็ลูกู้แต่สิมันนี่จุยลูตัวชัดต่อจงก็เลยจ้าเลยมันมันเบียเต็มเด้อเอออยากเกยจันด้ะเดินมาทานด้ะอย่าตัวจีบปอก็รู้เชจ้าเลยปอวะปอลูเนี่ยฉีดน่ะลูนั่นลูเชเชนั่นสิอืมช่วยจ้ะตัวปอนี่เราเนาะกูยังเขาจงเชื่อคนก่อนนี่ว่าก็แต่นี่ชื่อว่าตัวอ๋อหลี่ย่ะอ๋อหลี่เพียะเจก็ปนี่ยังก็มองอะไรนี่ก็มองเชี่ยงเพียะเนาะลงลงสันเท่านั้นเพียะรู้จ่อหัวจ้าเงินใจนี่รู้จ่อหัวจ้าเห็นจ่อจ้าละหัวจ้าเนาะเห็นสอบเพียะยังแต่ละนี่รู้จักว่าพ่อเจ้าจะพ่อเจ้าส่งต่อสอนได้ไหมพี่อ่ะเห็นแล้วเห็นสอนได้พี่อ่ะพ่อเจ้าพ่อเจ้าจ่อพ่อแต่สิพ่อเจ้าจ่อสิยังจ่อต่อยี่จ่อได้พี่อ่ะแต่สิเป็นยังอ๋อเขาชิชามุนต่อไปวางคีตั้งแต่ละตอนหลังตอนนั้นมันจีมุนจะเก็บมุนชิจอยใช่ไหมชิมาอย่าเล่นเถอะอย่าเล่นแต่ในวันรีวันนี้ชิป่ะเขาเตะเฟตเตะจีจีเรามุนชิติดต่อจุดมุนเฟตเนี่ยหาเขาจะสู้ตรงไอ้จุดป่ะหน้าเลยหาจะไอ้ตรงด้านตัวอีเธอเออถอดเท่านี้แล้วเธอว่าตัวมั่วเบอร์สต้องตอนนี้สิเธอเนื้ออย่าเนื้อไม่จอในใจยอดเป๋มุกที่ในใจยอดเป๋เจนึงมุกเอาถึงดังมุกที่โตจะโผล่ใช่ไหมเจ้าเนื้อพ่อเจ้ามุกปีอีกอยู่นู้นยอดจนเจนยอดจนมันจีเจ้าตายอดเนื้อยอดนะจ้าจนมันจีเจ้าเนื้อนะจ้าจนมันจีเจ้าเจนมุ่งเบอร์จะเจ้าจะแค่ในสุดที่เนี่ยเจ้าอ๋อเจ้าเจ้าจะสักจะอีกหนึ่งที่เขาจังจังเจ้าอยู่ชิดจ่อเสียเท่านั้นแหละมั้งเหรอชิดจ่อเสียชิ้นใหญ่นั่นแหละมั้งเจ้าเยี่ยเดียก็เราจิตต้องมันนึ่งห่อวันหนึ่งจะเราจิตต้องมันนึ่งด้วยเหรอเจ้านี่เขาที่เดียวเราชิ้นใหญ่ละซื้อนั่นแหละเยอะเขาจังจังหังโอรีนี่ถอดเท่านี้สาเดียอยู่เราชิ้นวันเลยยังมองคือมันตีเต้งกิจหายเลยยันนี่มูเออเต้งมูกิจหายกิจหายเดี๋ยวเนี่ยในเก่งจังเลยอ่ะที่เขาอยากที่ก็ยิงจังหวะก็ยิงจังหวะนาทีเจก็ยิงย้อนไปเพื่อนจังติดจ้อนะพี่อ่ะเจต่อก้าวนี่ก็เขาปล่อยจังติดก็จะอยู่ตัวปนเนี่ยนาทีแล้วกูป้าก็คือคิดเท่าหรอสมูลแล้วป้ามันเจริญป้าคือเคียร์เที่ยนนั่นแหละมั้งเจ้าเห็นชาวอินเตอร์ที่เรียกว่าตอนนี้ว่าตัวรุ่งช่องหรอเนาะนั่นแหละมั้งเจ้าเนี่ยเขาจังจังฮะนี่ว่าตัวนี้ช่องหรอเนี่ยเขาว่าเลยป้าที่เจี๋ยยี่มือจันเราหนึ่งป้าเที่ยนในเกินที่ป้าเที่ยเนี่ยที่จะจงเสนอป้าเที่ยนนั่นเจ้าที่เขาว่าจังจังฮะอยู่ตอนเจ้าเราเจียนชีได้เจ้าย่าเนี่ยเขาจังฮะแล้วยังปวดตัวเดียก็ยังยินสีรูดเจ้าเดียเด็กป้าอยากอยู่ยินสีรูดเจ้าเต๋อเลยจีป้าเท่านั้นนะเขาว่าก็ในวันเต๋อว่าก็มุ่งจะโตเก่งนะจะบีเลยจ้ะ
ข้าพกาหนูติดเธอบ้านบ้านหนูหนูติดเธอสันต้อยหนูเจแล้วช่วยเลยจะบ้าจะเจมู่กูจะหัวเหนียวเลยปลาเจเลยจะมึงกูช่วยจีผีอ๋อตึ๊ดตึ๊ดผีเนี่ยหอบปลาเหรออ๋อผีหอบปลาจะอยู่ลอยเจเจส้มผีเตี้ยเตี้ยหลงมั่วมั่วคอมมิวนิสต์ระยะนี้ก็การเจนตัวมันชีเตี้ยอ่ะซึ่งเจจีโป้จีจีมึงก็ชั่วโอ้จีก็ชั่วจีถอนน่าจะอยู่ลอยจีก็เจอมึงมึงจะเอาเกลี่ยเนาะเจ้าลุงนั่งนอนห้องลุงเชียร์ถนนลอยนี่ก็ปวดกันแต่เป็นจีเท่าไรชิคก์โอ้ยชิคก์ไอ้เนี่ยตัวที่ชาวบ้านเราเจริญมุ่งกันตายดิช่วยอยู่เจริญยิ่งย่อจอดเจริญเลยเจริญลุงเราที่ชิมโมยิ่งกันอยู่อ๋อเชื่อก็เดินก็เดินเจริญก็ปวดตาอยู่เจริญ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 ตาก็ว่าโตแล้วจีเขาว่าเขาเจริญซะก็ไม่ต้องมาต้องรู้เจ้าตัวเต้เจ้าตัวเต้เที่ยงเจนี่หอหล่อสันเต้หล่อตัวเต้เจนอมทรงตื่นละโอ้ตู้หล่อนเดียวตัวกุยก๋อชงโอ้กุยก๋อชงเนาะต่อข้าหล่อจีก็เที่ยงหล่อจีเที่ยงหล่อจีเรียกว่าเนียนใจเนาะเนียนใจก็ในวันนี้ในเจนนั่งยิงก็เนี่ยก็สีละจังยับไปอู้เที่ยงยับทันทับยังนี่เนี่ยนี่เสียตาเสียตาเนาะเสียตาอันนึงจะอีกตัวหลานเนาะอ๋อเจี๊ยนนะเจี๊ยยาละเนาะเลยเนาะเลยเจี๊ยถือเต้าเจี๊ยนี่ยังชัวร์ก็หรือเสียนั่นแหละมั้ยอ่ะพูดซะเจี๊ยยศว่าเชื่อรู้ว่าคือตัวมึงตายเสียสีละตรงจ้าเขาจังจังเลยว่ายังยายังฉีดยาในละมือชีรู้ละนะจะเดี๋ยววันหนึ่งยาเนาะน่าจีจังจังแต่เขาจังจังยาอยู่ลูเชลุนจูลูเชลุนจูเนาะยาเขาจังจังดูเตี้ยเนี่ยเลยมั่วเตี้ยมั่วเตี้ยมั่วช่วยยาช่วยจ้าแต่ชิมาแล้วจังห้าเดียชีเชี่ยเลยเถอะชีรู้อยู่ชีจ้าชีเจวัวไอชีจังมันได้ตัวเรากูมั่วแต่ตัวมันนอนชั่วเรากูมั่วนั่นแหละจงลังไหนอยู่เนาะวันหนึ่งย้อนลูกเชี่ยลุงจืดนั่นเป็นมั่วน่ะไปที่ถาเตาลูมั่วปลายมั่วนั่นแหละจะเรียนแต่อยู่เต้าหัดชิมั่วยี่ขอดัชชิจังจิตันแต่เราอยู่เต้าอยู่มุกจิตเอาเก๋อย่างแน่นอนเนี่ยยังจังชื่อเสียงย้อนในจังแต่ตัวจิตมั่วเราเต้าอยู่จังพยายามก็อย่าพอตากูปอดตัวเนี่ยจังก็นุ่นท่าเต้นแต่เราจังก็เต้าคนนั้นจะจังเจ้าหังนี่แหละในยาอีจันหนึ่งว่ายังไม่หายเตี้ยมาเราหัวน่ะมั่วความอดทนหอมห้องเนี่ยห้องหายใจห้องเตี้ยอย่าเตี้ยมั่วปังสือเตี้ยอยู่ชีปังสือก็ยังก็อยู่ปังสือย่าคนนั้นจะเขาจังเจ้าหังนะเจ้าเรียนแต่เป๊ะจ้าว่าเป๊ะเขาจังมั่วเตี้ยมั่วเตี้ยยังในเป๊ะอยู่จีนยังรู้ในจันนอหังคนนั้นจะเขาว่ายังมันเต่าตูนะมันเต่าตูแล้วมันได้เชียนร้องยัดเราจะติดเฉลากุ้มมัวยัดเราเราเต้นกุ้มมัวเราเต้นถอดแล้วกุ้มปอดจีซ้อนเนี่ยเถอะจีเป้าเดี๋ยวนี้ยังขอตื่นเถอะเต้าจุดปล่อยมัวเท่าเปล่าเสียนะนะเจ๊เทียบป้าเราจีเป้าป้าเขาจังเจ้าอย่างขนาดนั้นเนี่ยออตูเจ๊อย่าเดี๋ยวนี้ยังนอนเนี่ยเราชิชโอเคนี่นอนแล้วนี่เจ๊เนี่ยอยากตื่นเนี่ยสาเต้าชอบเปล่ารู้เชียวตอนเด่นนะอยากตื่นถ้าก็ร้องเรียนรู้เต้จะมุขเนี่ยตอนเนี่ยเราจะเรียนจุดจอดอยู่จะอยู่ออตุกิอย่าเตะหัวมันหาเรียนเต้เต้นอนในหัวโตได้จีเถอะเรียนเต้ยังอยู่โอชิโต้เลยก็เนี่ยไงอยู่โอชิโต้กูเลยอยู่โอชิโต้ช่วยเอาโตกันอย่าถ้าชีอยู่กับอ้วกกับปีเตะปวดท้องปีลวดเต้นอนตรงเราจอมเล่มันจะนู้เสียเกียรติแต่เราจะไล่เลี้ยเราจะนู้เสียเกียรติไล่เกียรติโอชิตาโอชิตาโน่นมาเยอะตัวยอดที่ฉันนั่นเจตัวที่คอยอยู่หมวกของเจ้าหมดแล้วหมวกของเยอะใหญ่อยู่เป็นแป้งอยู่เวลูฮันเย็นหมวกของหมวกของอยู่ของแค่อยู่หมวกอยู่ของมันเดียวแล้วยอดที่ปีเตียยอ
ปีเดียวทอเราใช้จ่าเต็นเตอร์ข้อเขามีชีเต็นเตอร์เราปนสีโต๊ะก็ปนสีโต๊ะก็โต๊ะยี่โต๊ะที่ชินเจียโต๊ะมึงชีโยโต๊ะมึงเกิดได้มาเลยปีเดียวเราใช้ที่เต็นเตอร์เราทอก็เจ็ดเต็นเตอร์เราก็ทอเต็นเตอร์ซื้อไอ้ยาหมดตุเคก็เต็นเตอร์แล้วน้องก็ปนสีโต๊ะเต็นเตอร์โต๊ะเต็นเตอร์ยาซีลินเตอร์จีก็โต๊ะนั่นมั้งซีลินเตอร์ก็โต๊ะเอ็นเตอร์นี่ก็ก้อนสีวัวตัวจีเทียวัวเราหมอนนอนชุ่มไหลเด็กอยู่เด็กคนใจมีชนตัวตัวตันชอบที่สี่ยอดเด็กเราเขาจะนิ่งจุดตันชอบโอ้เนื้อเล็กเจ๊เจ๊เนื้อตัวตันชอบยังยังจังตัวตัวตันชอบเลยนั่นละมั้งตันชอบเลยโอ้ยังไงมาเก่งเตี้ยๆนะยังไงมาเก่งเตี้ยๆอย่าเตะเอ้ยยูยูว่าเอ้ยยูว่าสีว่ามูว่าเต้นแต่เนี่ยยูยูสีอาชาเตะละป้าสีป้าเราเราจะเนี่ยจ้ะก็เนี่ยโอ้ยยังอีกสุดทั้งนี้เองนี่เราโอ้เราโมกันอยู่เลยจีกุนเจ้าฮะกุนเจ้าก็งาเต้ตรงเต้ตัวจุดจังโอ้จังจังว่างาตัวจงรัวไปเจ้ามันจะเต้นนั่นน่ะหรอโอ้ยาลินมาเยอะเขาจึงจึงชัวกังยางกูซื้อชัวกังยางชัวยาเตี้ยปีเตี้ยเออเตี้ยเนี่ยเย็นตรงเตี้ยเดอโลเตี้ยเที่ยวจีเต้าเตี้ยเนี่ยเยอะเขาจึงจึงเขาต้องซื้อจีใส่เต้าเตี้ยนี่ยิ่งจึงมองว่าคงว่าทนเก่งกว่าเที่ยจึงว่าเต้าเก่งกว่าเนี่ยแต่เจนนี่ยิ่งจึงปั้นชัวก็เตี้ยว่าที่ชาวอุนนาเตี้ยเขามีจีนอะไรมาอย่างเยอะยาลินเตี้ยมาใส่เต้าเตี้ยนี่รุ่นนึงเนาะนี่ยิ่งขวนเต้าอย่างนี่ยิ่งขวนเต้าอย่างปีอาทิตย์ตอนเด็กน้อยอาทิตย์ก็สาววัดจีชับไปอาทิตย์ก็วัดอีลูลันเต็นนี่ก็อยู่วัดจีก็จะเก็บโบสัวกูโอ้ฮันที่กูจะยอมมุขของจักก็ขอกูโอ้สุดท้ายคนใดจะยอมมุขของเน่มุขของยาจีริจีริยาของอาชีละมั้งจอมเจมูฮะข้าวกลัวข้าวกลัวมูไม่ต้องเด็กแล้วนั่งสลานี้ก็โมเฮาพี่เตี๋ยวโม่ต้นยอของชีเขาว่าเขาเจ๊เต้นั่นละมั้ยอ่ะเจ๊กับมุมมุมละล่อนแต่ลุล่านแต่ซื้อนั่นละมั้ยอ่ะเนียนใจพ่อชาลินเถอะนี่พ่อชาชายมุ้ยอ่ะจีจะเตี๋ยวโม่ไอ้ลุล่านตอนนี้วันนี้เถอะจีนี่ยังรอเต่านั่นละมั้ยอ่ะแต่สิ่งที่ชูยามโม่ตุยาเตี๋ยวนี่หูสตองตอนเลยก็ลังกาตัวเตี๋ยยังเต่าอ่ะเต่าไปอ่ะลุงพ่อก็ปวดใจเจอเราดีเที่ยวอย่างนี้ยังจะก็ปวดเจ้ามือจีป้อมมือป้อมมือจีเที่ยวอย่ามาเต้าโต้ยังนั่นน่ะถ้าเขาเที่ยววันนี้จะมูเท่าจีโต้ละจีโอจ่าแต่สีเที่ยวเต้มูเท่าโลเที่ยวถอเนี่ยหอมหัวมูสต้องกัดหลังกาตัวจะยังจังโต้ยังนั่นน่ะจะวันนี้ผมก็คือมูตีเต้เนี่ยมูอ่านเด็ดดูเก๋เต้นเด้ออ่านอ่านยังดูเก๋เต้นดูเก๋เต้นน่ะคนนอคนนอต้นด่านเนี่ยวันนี้ปวดจังว่ามัวรอเนี่ยด่านโตละชั่วโมงรอละคนนอเตี้ยขึ้นละคนนออย่างผมว่าคือมัวตีเต้มัวเต้เขาอายแล้วเนี่ยอันดูเกเต้ประกาศเศร้าเต้นเดินตอนนี้ว่าเต้นเดินเนี่ยเต้นตอนเต้นเนี่ยว่าเนี่ยเขาตัวอย่างว่าโตนะจะโม่กินโม่ได้สินเชื่อแล้วโม่ได้อะไรกินแล้วชอบกินอย่าขอทำไมเก็บโบชัวซื้อชิบเป้าเตี๋ยตอนเด็กไปยกเต่านะชิบเต่าชิบเต่าถาเตี๋ยยกจุเต่าละชิบเต่าอย่าแต่ชิมาเขาเฉ่งเฉ่งไปโบชัวเดี๋ยวให้เขาเฉ่งเฉ่งด้วยนะยกโบชัวเลยมายิ่งยกจุโม่ซื้อยกจุโม่อินุนั่นนะยกจุโม่อินุยันนี่เด้อเออลีว่าเนี่ยจากนั้นวันนี้ผมว่าวันตอนนี้จ่าเตะเลยผมป้าตัวเลยเที่ยอยากเจอเนี่ยถอดนี่ชิโยตักข้าวนั่นชิโยเลยผมเลยผมป้าตัวเจออยากชิมว่านอนชิมว่าหัวเตะเลยผมป้าตัวอย่าเลยมั้ยนี่มัววิ่งหยอกไปเชิญลังไอ้ตัวหยุดสีตะวันแตกเหรอปะเทาเออหยอกอ๋อ
cái tôi nhớ tàu phật thao vậy. Chị cho nụ chú mua nhỏ. Ô giờ đi cơ mà giới khó vò. Giới khó vò bỏ tò tê vò. Cô chỉ dùng gì kia. Chỉ dùng gì kia. Đó chỉ vò. Nên nên nụ nhỏ nọ nè nhìn xí tê nè nè yô. Nên vò lì chả là tàu mình gì tê thật là một sự. Đó chỉ vò tân. Đâu rồi, rồi là nó sẽ xe là cho em một cho xin vô thì em đi mua cái này tiền thường phi tiểu rồi sẽ tiết sự. Ờ, có chứng chứng mà mà tổng đây nó bây giờ mà mà vô số mua thì sẽ bột cho đấy khó có thừa tiền gì vì thì bọn ta có hạt sầu lan đó, hạt sầu lan đó thì có một cho kiếm một số sầu lan ở lúc khứ này nhở, à chỉ thầu vừa câu nên nó chỉ giờ mua nên sáu ba con chỉ là ba kia ít tay chỉ có tàu lúc khuya chỉ tàu có và có mua và mùn mùn lò để lúc khuya thì có mà mua mà mùn mùn lò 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 chỉ thấy tàu thì xếp vào tàu mình gì nó tàu tận thế còn nó học chân chân à còn nó mà cho kiếm bộ số chỉ tàu giá bộ số số chỉ có giá thì bắt đầu qua hai đầu lần đó à cho họ thì bây vấn đề nhau bây giờ chủ mua mua phần không bộ số thì chia vấn đề nó từ giờ mua bên mà hay, giờ thì có mua lại, thì ô cũng mua à, còn nó ta chỉ cũng chỉ mua thuyền vừa thế không nữa anh chị, bên mà thả, thế rồi nhưng mua chẳng hình như ba này thế, tao chỉ mua ba kia đứa đâu là tao chỉ mua thuộc cái trái này rồi, anh chúng ta này, chị cho nên tao cái chỉ mua số anh đây, chị đo khó lu han thế này họ quá chi, giờ khó nên chị xí à tiền này vừa, thôi thôi anh đại chị cho sao chị em để mua giờ yêu ờ, tao chỉ mua cho chúng tôi có chết cho mua. Ồ, chết chả đó. Cho nó chết chả và có thể cho một con nữa. Ừ. À, chê còn nó còn nó trú cho họ chị và quấy cho chị đâu chị cho mua. Thì tao thì quấy lúc thằng gì, quấy thằng cái lon gì. Tỏ cá rồi, chứ ủa thằng cái lót gì tỏ cá chứ vừa mà li vừa trói cho chỉ được chỉ nếu là mù trời trời kể thế nào là trời nó đâu phải tết về à chỉ mua cho tu tu bỏ tao thì dù là số dù thế là lấy bao nhiêu à dạ ờ nay chỉ một nay cũng mua hay là giờ thì chỉ một thì chúng ta là giờ nay chừng mua không một thùng một đi nó nhưng chừng chăng là ít khó vừa nhớ họ phải là lưu rong còn nay yêu chủ bắt số phần giảm lệ chứ nay yêu chủ cho nên cho kiếm một số xíu nè à chị họ còn đây thế này bố má chín gì là chưa cha ó còn đây ô kể chia sẻ vấn đề nè ô kể chia sẻ vấn đề giờ thì à giờ tiền nu từ giờ này và bỏ tàu tiền ô có khó tàu có lúc chơi là bỏ tàu tiền nu nó à có họ xả tàu và khó nói có xả tiền ô giờ biết khó nói mua giờ tiền họ có này có gì là lương thứ hai à ship ba tàu là ship ba mua hay giờ tiền họ thì có một chiếc chiếc xuồng nó là nhân dùng hai bé à nhân dùng hai bé à sẽ và bây giờ mua ít khó đó chỉ bây giờ chủ nhân nó còn đại á nhân nó còn đại nữa nó có sáu đại thế à ờ ờ ờ chị thế rồi bây giờ chơi con đại thiết gì tan rồi ít việc của trường có mất số tông đồ nó thế chị giờ thì có học chùa học tư học tư học chỉ chỉ chùa nó là bây giờ trường có bây trường có sáng ngạc nó này à chị như trường mua tủ mua đây xe sáng ngạc chị hai giờ nhất thì u chọn chân là cũng mua nữa cho chị tông chân là nhưng mua trong à cho nhất là tiết kiệm lo tiết kiệm thay à Australia tên là Hoa Kỳ tên là ấy một trong à một trong lần đầu tổ cho và tới ít xem mà nó chỉ mua sinh hợp bỏ chị cho nên tớ mua và nếp bọn cho tàu nếu tôi sẽ tông là cô mua ít tôi sẽ tông tên là còn cho tàu à cháu cháu có hô tàu ấy số lúc sinh hợp
chịu lấy chị chịu lấy cái có hai lắm con nó thứ hai là tối nha nó chỉ chạy hai nữa món này thu bờ cho hà nội cả một nâng hoa sa hù tàu lô là giờ sa hù đó nè một số nào chua sốn tết sốn cái chua o sốn cho sốn gì nhỉ à. Chị đi chờ lâu xa sốn quẹ lâu xa sốn cho sốn gì lâu xa sốn nhỉ sốn bé sốn nhỉ thì hôm nay chị tàu tàu đó nè à chế nãy lúc rồi nó hú đi chả kia lúc rồi nó nà lâu rồi, ta chỉ mà sát nó mà lại hú sát đầu thiểm bây giờ, nà lâu ta chỉ mà nà lâu nó còn nên cái sẽ để chi cho ó nà lâu nó giặc cát ta là chi cho ó ta chỉ nên mua phá, tua viền chặt tua chế nhó sát xì nó là mà giờ nhó sát xì, tua vấn đề vừa cho lúc chi cho ó chế nên mua lúc vặt chế tua tờ cho kiện nó cho sát xì thì nó là, thì mà nên nó về hú tua nữa giờ. Tụ van chị, giống một hình hòa là tiết tuần sẽ tụ cọ, nó nói, còn nhớ khó chẳng chứ hả? Đấy cả hai tiệp và trong xe hàng đó nên thả nút nó tới thả tàu dàn tàu trả lời, một tiệp khó bây giờ thả thâu rồi nó cũng mua rồi, tức mà vì cho khó tiệp giờ tàu cũng bỏ nên hầu video tàu lử rồi, chỉ cũng chỉ tàu tôi nó nên thả xuống cho chỗ lù kia, cho nên tàu và nút nó thì tàu tôi nó nên thả hiện tại trong xe hàng ở dưới nên nút nó thế, nó này bán nhiệt độ y nhiệt chỉ tuồng cái này. Đó thì chị bảo cho ta tỏ nhưng khó thì mới cho được nó là gì? Thế thì có chỉ phải chỉ hỏi gì là sẽ nên thực hiện là như vậy. Bán nhiệt độ y nhiệt chỉ tuồng cái này. Tôi cho công nghệ sửa đời này, tôi cho fan sửa đời, cho tôi nhiệt chỉ cho tin nâng cao sửa đời nhất, tôi có từ là sức khỏe của đầu kia, tôi nên sửa đời kia. Nói cho auto và cái nhiệt chỉ, cái nhiệt chỉ này có sử dụng tao và ali vậy. แต่กูว่าแต่กูจิ๋มว่าหลังก็ยิ่งทรายขึ้นเกาหลีอ่ะก็คือว่าใจรุ่นที่ที่พวกตากูให้ตอนนี้ก่อนเนี่ยเที่ยงก็ติดตามจะลองก็จะมุ่งเชิดตาลีเที่ยงมุ่งโบตาลีมัวเจมิฮันตาลีอ่ะแต่ตอนเกิดเราเห็นแต่ก็จะเข้าว่าเมื่อเก็บวัวตัวต้องก็นั่งตอนเด็กที่ท่าที่เจอแล้วเนี่ยเขาจะเที่ยงเห็นแต่นู่นเราคุ้นตัวคุ้นชิมาจีตอนนี้ก็คือว่าเพราะนั้นยังไม่ค่อยได้เชื่อไหม ยาเตี๋ยตอนเต้นยาเตี๋ยมอวันที่มีการเสียชีวิตปัจจุบันนั่นหรอมาได้ตัวเอ๋เราหาสภาพชีวิตนี้หรอมาหาตัวก็ตอนนี้ก็วันนี้เฉยนะแต่เขาโน้ตเยอะตัวเยอะตัวเกษตรที่มาที่เราชี้ชี้ยาเตี๋ยให้เขาได้เชี่ยวนู้นตอนนี้เนี่ยนะยาเตี๋ยตอนเต้นยาเตี๋ยตอนเต้นยาเตี๋ยตอนนั้นเราว่าเนี่ยจ้ะนี่จ้าเราตรงเชี่ย ดีนะตัวเทียบเนี่ยผมก็เก็บบุตรสองครั้งเนี่ยก็มาปอกปอนได้รอครับเนี่ยตอนนี้เราเราก็เลยเราเราเชื่อเรารู้ไปตัวนาที่ไหนก่อนเชื่อตอนนี้นะตอนนี้พ่อแม่อาควรนะเนี่ยตัวมีอาตัวตื่นเจี๊ยนยอดน้องเป้มาได้เจ็ดนะตอนนี้ตอนนี้ตรงเชื่อเจี๊ยนในเสด็จเทียบว่า ปอกก็รู้ใจหน่อยเที่ยก็เดี๋ยวหนูว่ามั่วพงชื่อเต้นเลยเราหาสับปอกนักกว่าเจ้าเลยเราก็ติงก็รู้ใจนะนะเจ้าวัชรก็เนาะวัชรก็ว่าเนี่ยจะเที่ยวเนาะในเมื่อชื่อเหรอในฝ่ายชื่อเหรอแต่เราในกุฏานั่นเที่ยวเขาจงหังนะวัชรเนี่ยอะไรกันเนาะชื่อจีดอยจอนะ